శత్రువుల యుద్ధ విమానాలను గాల్లోనే పేల్చిపారేసే మన ఆకాష్ ఎయిర్ డిఫెన్స్ సిస్టమ్ ఎలా పనిచేస్తుంది? ఆకాష్ ఎయిర్ డిఫెన్స్ సిస్టమ్ని మన దేశ రక్షణ రంగ సంస్థ DRDO తయారు చేసింది. రహస్య ప్రాంతాల్లో మోహరించిన ఈ ఆకాష్ ఎయిర్ డిఫెన్స్ సిస్టమ్ శత్రు దేశాల యుద్ధ విమానాలు, డ్రోన్లు, మిసైళ్లు లాంటివి మన దేశంలోకి విధ్వంసం సృష్టించడానికి చొరబడిన వెంటనే ఆకాష్ 3D రాడార్ గుర్తించి శత్రువు యొక్క వేగం, ఎత్తు, దూరం లాంటివి అంచనా వేసి వెంటనే ఆకాష్ మిసైల్ని లాంచ్ చేస్తుంది. మిసైల్ గాల్లో ఉండగానే భూమిపై మోహరించి ఉన్న రాడార్ మిసైల్కి సిగ్నల్స్ పంపుతూ మార్గనిర్దేశం చేస్తూ ఉంటుంది. ఒకవేళ శత్రు విమానం మిసైల్ని గుర్తించి తన దిశను గనుక మార్చుకుంటే ఆకాష్ మిసైల్ కూడా తన దిశను వెంటనే మార్చుకుంటుంది. మార్చ్ 2.5 అంటే యుద్ధ విమానానికి సమాన వేగంతో ఎగిరే ఈ మిసైల్ తన లక్ష్యానికి చేరువవ్వగానే ఇందులో ఉండే ప్రాక్సిమిటీ ఫ్యూజ్ గుర్తించి గాల్లోనే శత్రు విమానాన్ని పేల్చిపారేస్తుంది. ఇలాంటి మరిన్ని ఇంట్రెస్టింగ్ వీడియోల కోసం ఫన్ వ్లాగ్స్ ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్.